อู้ แล้วลาบควาย 20 บาทวันเนี้ย เรื่องตี๋เรื่องต่อยน้องถอยบ่สู้ เรื่องลาบเรื่องลู่น้องก็สู้บ่ถอยเน่อ ลาบกำ 20 ว่ะตั๋วเขา ปี้หยามอ่ะ ก็ถ้าวันนี้ปี้กิ๋นไป 50 กรัมอะ ปี้ก็จะเสี้ยง 1,000 ก่อนนะอ้อ บ่ใจ้อั้น โอ้ แล้วมันจะใด โอเค กิ๋นน้อยเดียวปอละ อู้ แล้วลาบควาย 20 บาทวันเนี้ย ได้จะนักเหมือนกั๋นเน่อ หอมพริกลาบ ก็ลาบหมูคั่วกับซาวนะ เนาะ โอ้ ลู่ถ้วย 30 วันเนี้ย โอ้โห แล้วลำตวยเน่อ ขาวเลย มันอู้ไปแล้ว สำหรับใผตี้บ่กิ๋น เปิ้นก็มีลู่แห้ง ไหนจิมะ เนาะ เอ้ย ซ่าก็ซาวอะ ขายเอาหยังบ่าเดี่ยวเนี่ย อ๋อ อ๋อ ดู อันเนี้ย ขมอมลอม โอ้ แล้วเมนูบ่ใจ้น้อยๆ เน่อ มีย่างรวมว่ะ ย่างไก่ ย่างกบ ต้มแซ่บ แกงอ่อม คั่วแห้ง โอ้ 20 30 อะ ขายได้อย่างใดน่ะ ฮะ ขายเอาสังคมกะ ยำกบ อันนี้ยำไก่ ย่างรวม ดีใจ๋กับคนสันทรายตวยเน่อ มีลาบลำๆ ถูกๆ จะอี้ขายนะ หมดละ ปะแอะปะแอะปะเจ้า ปะแอะปะแอะปะเจ้า บ่ดังบ่เศร้า บ่น้อยบ่ใหญ่ นอกจากลาบก็ยังมีก๋วยเตี๋ยวตวยเน่อ ร้านอยู่บ้านหนองเต่าคำ ตำบลป่าไผ่ อำเภอสันทรายนี่บ่ดายเน่อ สั่งกับข้าวไป 18 อย่าง เสี้ยงมองอี้ จะไปปากั๋นมานักเน่อ แม่ก๊าจะอิดนะ เนี่ย ปูเป้ สตอรี่